大家好，咁我想跟進翻 ACU 個 mainboard 個情況啦。咁本身依部機係 NB-IoT 嚟嘅，咁我已經轉咗做 4G module 卡㗎啦。咁另外咧，今次咧我都做咗條 cable 啦，就係俾翻個 flow meter 同埋個 pressure sensor 嘅。咁一樣啦，插翻條 cable 喺呢度。入翻去個 Wins device 嗰度，你會見到咧個 value 咧，佢就會 keep update 㗎啦，上翻嚟㗎啦。咁另外咧 pressure sensor 咧，我就會打開個電，你會見到咧個 pressure sensor 個meter 咧，你就會 update 翻㗎啦。大約1分鐘左右咯。好，你見到嗰個 pressure sensor 個 level 咧就已經顯示咗出嚟啦。好，咁接駁方面咧，其實就係喺個 flow meter 嗰度咧，其實你就接駁翻個 AVB 個 socket 嗰度。咁而 pressure sensor 咧，其實你就插翻個條氣管就咁就可以用到㗎啦。